起造。1624年，荷蘭人有一隊軍隊，內底有軍人佮生理人，來到這馬安平這个所在，共遮佔起來，嘛佇這搭起造熱蘭遮城。佇1634年完成。1662年，鄭成功佔荷蘭城了後，共改名號做安平，閣改內城做內府，所致台灣人共叫做王城。到甲清國時代，台江水口，遮地理位置無像較早遐要緊啊。清兵共熱蘭遮城創予歹，另外起金城，遮就沓沓仔拋遠去。日本時代的時有閣重起，戰後才號做安平古堡。咱先前荷蘭時代留落來的遺跡，是古堡頭前面彼个壁堵爾，是熱蘭遮城外城南邊面磚仔起的牆圍，老穿暗拍拍，見證台江歷史三百外冬。